อาอายเอาบุญมาฝากแต่เช้า เป็นเรื่องใด ไปรับฟังพร้อมๆ กันเลย กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจ บ่าวลาว ในคลิปนี้เนาะ เป็นคลิปที่ 2 ของมื้อนี้ท่านผู้ชม ตื่นเช้ามาแทนที่ว่ามันจะเย็นจ้อยๆ แต่มันกลับกลายเป็นเรื่องที่ เขาเอิ้นว่า เป็นเรื่องที่เดือดร้อนทางด้านโลกโซเชียล ทางด้านวงหมอลำเนาะ คลิปแรกก็เฮ็ดเกี่ยวกับน้องฮักแพงไปแล้วเนาะ มีคนอิจฉาบังเบี้ยริษยาท่านผู้ชม น้องให้คนอื่นแต่งหน้าให้ก็ผิดท่านผู้ชม ธรรมดาแล้วหมอลำแล้ว แวดวงของหมอลำ ถ้าบุคคลที่เป็นบุคคลที่สำคัญประจำวง เป็นคนโด่งคนดังประจำวง เขาก็จะพากันให้คนอื่นมาแต่งหน้า หรือว่าจ้างคนอื่นมาแต่งหน้าให้ มันขึ้นเกี่ยวกับอันน่ะ กำลังทรัพย์ของแต่ละคนอีกด้วยซ้ำไปเนาะทุกคนเนาะ เอา คลิปนี้ก็เป็นเรื่องราวเกี่ยวกับน้องอาอายเด้อ มื้อเช้านี่เกี่ยวกับฮักแพง มาคลิปนี้เกี่ยวกับน้องอาอายท่านผู้ชมเนาะ มื้อวานนี่เป็นมื้อพักมื้อผ่อนบ่ หรือว่าจั่งใดบ่เข้าใจ คือว่าเป็นมื้อพักมื้อผ่อน แล้วกลางคืนนี่คือว่าได้ยินเสียงดนตรี คือว่าได้ยินเสียงเพลงเนาะท่านผู้ชมเนาะ อันน่ะ มื้อคืนนี่ก็บ่ได้ติดตาม บ่เห็นคลิปใหม่ออกมา แต่ว่ามาเห็นคลิปตอนเช้านี่หรือบ่ คันบ่แม่นคลิปตอนเช้า น่าจะเป็นคลิปหัวแลงเนาะ คือน้องอาอายนี่นะ น้องก็ได้ไปซื้อข้าวซื้อของมากินตามปกติเนาะ ไปซื้อหมูปิ้งบ่เนาะ หมูปิ้งหรือว่าชิ้นทอดอีหยังจักอย่างนั่นแหละ เอาไม้เสียบอะนะ ลาวซื้อมาสามไม้ แล้วลาวก็เดินแกว่งแขนมาหยอกกันมา กับผู้พาไปซื้อ กับผู้ปกครอง แล้วก็หยอกไย้กันกับเอื้อยๆ อ้ายๆ ภายในวงเนาะท่านผู้ชมเนาะ ย่างไปย่างมา บัดนี้ย่างมาแล้ว ก่อนสิมาฮอดหม่องที่ตนเองอยู่ น้องไปเห็นสุนัข ไปเห็นน้องหมาสองโต เฮ้ย ทั้งๆ ที่ตนเองนะมีสามไม้นะ กินก็สิพออิ่มข้าวเช้าอยู่ เช้านี่นะ ซื้อข้าวมาปั้นหนึ่งก็น่าจะพออิ่มแล้ว แต่ว่าด้วยความใจบุญสุนทาน ด้วยความใจบุญสุนทาน น้องก็เลยแบ่งให้น้องหมาคนละไม้ โตละไม้ มีสามไม้ น้องหมามีสองโต อาอายก็เลยว่าจกอันนั้นให้น้องหมา เฮ้ย ให้น้องหมาไปโตละไม้ แล้วก็เหลือแต่ไม้เดียวซั่นตั่ว น้องก็เอาไปไว้กินเบิ่งแหม คันคือพวกเฮาเจ้าข้อยเฮาก็ซ่างแล้ว หมาผู้ใดผู้นั้นก็เลี้ยงเอาเด้อว่าเนาะ แต่ว่าบ่เลย น้องอาอายใจดีนะ ตอนซี้นน่ะ สามสี่ตอนอยู่ในไม้ปิ้งหั่น เฮ็ดได้ไปแบ่งให้น้องหมา เอาไปสองปิ้ง ตัวเองเอาไปปิ้งเดียว เอาไม้เดียว ท่านผู้ชม เบิ่งแหม ความใจบุญ น้องอาอายนี่ได้มาแล้วก็แบ่งปัน บ่แบ่งปันแต่เฉพาะมนุษย์ด้วยกัน สัตว์สาวาสิ่งที่หม่องน้องไปแสดงแสดง ถ้ามีโอกาสเห็นแล้วน้องก็อีตนสงสารหมูหมากาไก่ น้องก็เลยแบ่งซี้นแบ่งปลาให้ เห็นบ่ คนมีบุญ คนมีวาสนา เฮ็ดบุญบ่จำเป็นจะต้องเฮ็ดกับคนอย่างเดียว น้องเฮ็ดกับสัตว์ สัตว์สาวาสิ่ง ท่านผู้ชมเนาะ แม้กระทั่งคันหาเฮาเป็นคนใหญ่บัดนี้ เฮาอาจจะมองข้ามไปได้ คนส่วนหลายจะมองข้าม หมูหมากาไก่นี่เฮาจะมองข้าม แต่ถ้าเป็นคนด้วยกันนี่ เฮาจะโอเค จะใส่ใจอยู่ แต่ว่าน้องอาอายบ่ นางบ่มองข้าม นางบ่ได้สนใจ ว่าจะเป็นสัตว์สาวาสิ่ง เห็นแล้วน้องก็แบ่งให้ หมาก็คือจะหิวข้าวอยู่ น้องหมาเนาะ สองโตเลย โตทำอิดน้องก็จกให้ปุ๊บ ก็คิดว่าสิเฮ็ดหยอกน้องหมา ก็คิดว่าโตนั้นซื้อมาให้น้องหมากิน ความจริงซื้อมาให้ตัวเองกินนั่นแหละ ซื้อมาให้น้องอาอายแหละท่านผู้ชมเนาะ ให้โตทำอิดปุ๊บ โตที่สองก็กระดิกหางมาแล้ว คันสิย่างกายไปซื่อๆ ก็มันสิโพดกายไปให้โตทำอิดแล้ว จกอีกไม้หนึ่งให้โตที่สอง เน่ แล้วเหลือแต่ไม้เดียว ตัวเองก็เดินไปนั่งกินนำหมู่เนี่ย โอ้ย คนแบบนี้มันหายากเด้อ หายากอีหลีอีหลอ ท่านผู้ชม ไปเบิ่งคลิปนี้สั้นๆ แล้วจึงมาพ้อกันไป ตัวน้อย ตัวน้อย ทุกคนเห็นแล้วหรือยัง ท่านผู้ชม มันเรื่องราวแบบนี้นี่เฮ้ย ส่วนใหญ่คนที่เฮ็ดแบบนี้ คนที่เป็นแบบนี้นะ แล้วก็จะมีชื่อเสียงโด่งดังได้ คันสิเว้าแล้วว่าข้อยเอาน้องอ้ายไปเปรียบเทียบ มันต้องได้เอาไปเว้าเอ่ยถึงเด้ เอ่ยถึงบุคคลที่เฮ็ดแบบนี้แล้วประสบผลสำเร็จ นั่นก็คืออุ๋งอิ๋ง เพชรบ้านแพง เป็นหยังจึงว่าแนวนั้น ตอนอุ๋งอิ๋งเข้ามาวงการใหม่ๆ น่ะ ไปที่เซเว่น ไปเห็นคนทุกข์คนยาก บ่มีหม่องอยู่หม่องนอน อาศัยนอนอยู่หน้าเซเว่น อุ๋งอิ๋ง เพชรบ้านแพงก็ไปซื้อข้าวซื้อของซื้อน้ำซื้อในไปมอบให้หลายครั้งต่อหลายครั้ง แล้วน้องหมูหมากาไก่นี่ อุ๋งอิ๋งก็ไปซื้อข้าวหนมมากิน ตัวเองก็กินแน่ จกป้อนหมาแน่ น้องหมูน้องหมาอยู่หน้าเซเว่น อุ๋งอิ๋ง เพชรบ้านแพงก็เฮ็ดแบบนี้ เฮ็ดแบบนี้แล้วมันจะโด่งจะดังได้นั่นน่ะ มันจะเป็นการสร้างภาพในแนวทางที่ดีๆ ให้ตัวเอง บางคนนี่สร้างแต่ภาพลบ แต่สังเกตเบิ่งอุ๋งอิ๋งกับอาอายนี่สร้างแต่ภาพดีให้กับตนเอง คนอื่นเบิ่งแล้ว โอ้ ว่าเป็นตาสนับสนุน เด็กน้อยคนนี้เป็นคนใจบุญสุนทาน เห็นบ่ล่ะ มันก็เป็นภาพดีๆ ให้กับตนเอง บ่ต้องไปสร้างภาพลบ และอีกอย่างนี่ การสร้างภาพนี่มันบ่แม่นว่าเป็นเรื่องที่บ่ดี บางคน คันคนอิจฉามันก็สิว่า โอ้ย สร้างภาพ สร้างภาพ ทุกมื้อนี้มันเป็นโลกโซเชียล ถ้าเจ้าบ่ลงมือสร้างภาพ เจ้าก็ไปนำหมู่บ่ได้ เจ้าก็อยู่ในกระแสสังคมบ่ได้ อยู่ในกระแสโซเชียลบ่ได้ เจ้าก็จะตกขบวน ในเมื่อเจ้าตกขบวนแล้ว เจ้าก็จะบ่มีชื่อมีเสียง การสร้างภาพในยุคนี้มันเป็นสิ่งที่จำเป็นหลาย จงสร้างภาพในทางที่ดี แต่ต้องจำไว้ว่าการสร้างภาพของเฮามันมีคนสนับสนุน มีคนบ่สนับสนุน มีคนมัก มีคนอิจฉา เพราะฉะนั้นละสิ่งใดที่เฮาคิดว่าเฮาเฮ็ดด้วยความภูมิใจ เฮ็ดด้วยความเต็มใจ และเฮาเฮ็ดไปโลด การที่น้องอาอายเคลื่อนไหวมื้อเช้านี่ มันจะบ่แม่นการสร้างภาพ น้องบ่มีเวลาคิดด้วยซ้ำไป อยู่บ่อยู่น้องแล่นๆๆๆ ย่างๆๆ มาแล้วก็จกให้ จกให้ จกให้เลย บ่ได้เตรียมนำไผ บ่ได้นัดนำไผเลย ด้วยความว่าอีดูสงสาร มันก็คือสิหิว เฮาก็คือสิหิว เฮาก็หิว ตื่นเช้ามาเฮาก็ยังหิว หมาของเจเบาลาวมื้อเช้านี่สามโต ต่อยไก่ไปสามโตคือกัน มื้อวานนี่ตอนแลงบ่ได้เกือข้าว ตื่นเช้ามาปล่อยมันออก มันแล่นไปคอกไก่ ไปใส่ไก่พุ้น โอ้ย บ่ฮู้ว่าสิเฮ็ดแนวใดนะท่านผู้ชมเนาะ เขาว่าหมากินไก่นี่ อย่าสู่เลี้ยงมันเด้อ เขาว่าเลี้ยงไก่เฮาจิบหายแน่นอนเนาะท่านผู้ชมเนาะ อันนี้ก็เป็นเรื่องราวดีๆ การเคลื่อนไหวของน้องอาอาย เพราะว่าหลายคนกำลังรอท่าคลิปจากน้องอาอายอยู่ โอ้ย คือบ่เห็นน้องเคลื่อนไหว คือบ่เห็นลูกสาวเคลื่อนไหว ต่างๆ นานา คิดพ้อคิดฮอดนะท่านผู้ชมเนาะ และซ้ำบ่หนำเนาะ เช้านี้เพิ่นยังไปกวนพ่อเพิ่นเด้ ไปขอเงินจากพ่อเพิ่น พ่อเพิ่นก็กะอึกกะอม แนวลูกมาขอสิปฏิเสธก็บ่ได้ ให้มา 100 หนึ่ง เห็นบ่ล่ะ ข้อยบอกไปแล้ว นกพงศกรบ่เคยปฏิเสธลูกสาว ตั้งแต่วันแรกที่เว้าแนวใด สัญญากันแนวใด มื้อนี้ก็ยังคือเก่า น้องอยากได้เท่าใดก็ได้เท่านั้น ท่านผู้ชมเนาะ อันนี้นี่ความฮักความแพงที่พ่อลูกคู่นี้เขามีต่อกัน ท่านผู้ชมเอ้ย เบิ่งแล้วมันก็มีความสุข เบิ่งแล้วก็มีฮอยยิ้ม ท่านผู้ชมเนาะ ทุกครั้งเลย ลูกไปขอ ถ้าขอมีเหตุผล พ่อบ่เคยปฏิเสธแม้แต่ครั้งเดียว พ่อจะให้ ไปเบิ่งพ่อลูกคู่อื่นเบิ่งติล่ะ อยู่บ่อยู่สิไปขอเงินได้ เจ้าเป็นลูกในนามมันน่ะ ในนามมันน่ะ ในนามหยังเกาะ ในนามวงซื่อๆ ในนามลูกวง ในนามกระแสของโซเชียลซื่อๆ เจ้าบ่ได้เป็นลูกแท้ๆ ของข้อย เจ้าสิมามีสิทธิ์ขอ แต่อาอายกับบอสนก พงศกร มันคือลูกคือพ่อกันแท้ๆ นี่นะ บ่ได้ว่าแสดงแปลงเป็นให้โลกโซเชียลซื่อๆ ได้ เพื่อกระแสซื่อๆ ได้ ว่าเป็นลูกเป็นลูก มันเป็นลูกแท้ๆ ขอได้ทุกยาม ขอแต่ให้มีเหตุผลเนาะ เอ้า คลิปนี้ก็ฝากกระต้อนเพียงส่ำนี้เด้อ ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งมาได้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี บาย